హాయ్ హలో నమస్తే అందరూ ఎలా ఉన్నారు? దిస్ ఇస్ శ్వేత అండ్ వెల్కమ్ టు మై ఛానల్ శ్వేతాస్ లిటిల్ థింగ్స్. నేను వ్యాక్సిన్ వేయించుకునే రోజు వెదర్ చూసుకోలేదు. అపాయింట్మెంట్ ముందుగానే బుక్ చేసుకున్నాము. సో బయటకు వచ్చిన తర్వాత చూస్తే ఫుల్గా స్నో పడుతుంది. మేము ఫస్ట్ టైం అలా స్ట్రోమ్లో వాక్ చేయడం. లక్కీగా ఫుల్గా పడలేదు, కొంచెమే పడింది. స్ట్రోమ్ చాలా ఎక్కువ పడుతుంది. లక్కీగా మాకు ఇంటికి దగ్గరలోనే వాల్గ్రీన్స్ ఉంది. మేము వెళ్తున్న ఫార్మసీ వచ్చేసి దాని నేమ్ ఏంటంటే వాల్గ్రీన్స్. ఇది మాకు ఇంటికి దగ్గరలోనే 5 to 10 minutes వాక్. సో అందుకోసం మేము వాల్గ్రీన్స్ చూస్ చేసుకున్నాము. యూఎస్లో 3 type ఆఫ్ వ్యాక్సిన్స్ ఉన్నాయి. ఒకటి ఫైజర్, మోడర్నా అండ్ జాన్సన్ అండ్ జాన్సన్స్. మనం ఏదైనా చూస్ చేసుకోవచ్చు. మేము చూస్ చేసుకుంది ఫైజర్ వ్యాక్సిన్ అండ్ థర్డ్ డోస్ వచ్చేసి బోస్టన్ వ్యాక్సిన్. సో ఇక్కడ వ్యాక్సిన్ వేయించుకోవాలంటే ఫస్ట్ ఆఫ్ ఆల్ మన ఐడి ఉండాలి. నేను నా పాస్పోర్ట్ తీసుకెళ్ళాను. మన ఐడి తీసుకొని వాళ్ళు కొన్ని ఫార్మాలిటీస్ ఫిల్అప్ చేసుకుంటారు అండ్ మన ఇన్సూరెన్స్ కార్డ్ కూడా మనం సబ్మిట్ చేయాలి. ఇక్కడ మనం ఏం మనీ పే చేసేది అయితే ఏమీ ఉండదు, ఎందుకంటే మనం ఇన్సూరెన్స్ కార్డ్ సబ్మిట్ చేస్తాం కాబట్టి. అండ్ దట్టు ఇక్కడ గవర్నమెంట్ అది ఫ్రీగా ఇస్తున్నారు వ్యాక్సిన్. సో నో నీడ్ టు పే. ఇక్కడ మాకు ఫార్మసీ వాళ్ళు ఒక ఫామ్ ఇచ్చారు, అది ఫిలప్ చేయమన్నారు. ఏమీ లేదు ఇందులో, నేము, అడ్రస్, ఇన్సూరెన్స్ గురించి అండ్ ఎన్ని డోస్ వేయించుకున్నాము లైక్ వాటి గురించి ఉంది. ఇక్కడ ఫస్ట్ డోస్ వేయించుకున్న 3 weeks తర్వాత 21 days తర్వాత సెకండ్ డోస్ ఇస్తారు. సెకండ్ డోస్ వేసుకున్న తర్వాత ఇప్పుడు ఒమిక్రాన్ వల్ల సిడిసి గవర్నమెంట్ థర్డ్ షాట్ కూడా వేసుకోవాలని రికమెండ్ చేస్తున్నారు. సో అందువల్ల థర్డ్ షాట్ బూస్టర్ షాట్ వేసుకోమంటున్నారు. సో దిస్ ఈజ్ మై బూస్టర్ షాట్. ఇప్పుడు నేను వేసుకునేది బూస్టర్ షాట్. సెకండ్ డోస్కి సెకండ్ డోస్ వేసుకున్న 180 days తర్వాత ఈ థర్డ్ షాట్ వేసుకోవాలి, బూస్టర్ షాట్. నా వ్యాక్సిన్ అయిపోయింది ఫైనల్లీ. నేను బయటకు వచ్చేసరికి షాక్ అయిపోయాను 1 second, ఎందుకంటే మేము ఫార్మసీలోకి వెళ్తున్నప్పుడేమో ఫుల్ ఆఫ్ స్ట్రోమ్ ఉన్నది. ఇప్పుడు చూడండి అసలు స్ట్రోమ్ పడ్డట్టు లేదు, మొత్తం పోయింది. అసలు హాఫ్ అన్ అవర్లో మొత్తం చేంజ్ అయిపోయింది వెదరు. పిల్లలు ఇంట్లో ఉన్నప్పుడు మనం నీట్నెస్ అనేది ఎక్స్పెక్ట్ చేయకూడదు అనేది అర్థమైపోయింది నాకు. బట్ ఇట్స్ ఓకే. ఈ 2 days నేను రెస్ట్ తీసుకోవాలని ఫిక్స్ అయిపోయాను, లేకపోతే ఖచ్చితంగా నాకు ఫీవర్ వస్తుందని నాకు అర్థమైపోయింది. సో అందుకోసం రెస్ట్ తీసుకోవాలని గట్టిగా ఫిక్స్ అయిపోయాను. సో మూవీ పెట్టుకొని చూస్తూ ఉండిపోయాను. ఈ మూవీ వచ్చేసి బంగారాజు. అభిగాడ ఆడుతుండు, వానాట వాడు ఆడుతుండు, దానాట అది ఆడుతుంది. I was free. ఇది మా షాన్వి ఫేవరెట్ యూట్యూబ్ ఛానల్, రోమా అండ్ డియానా అని. ఈ ఛానల్లో ఆ అమ్మాయి లాగే చేస్తుంది కంప్లీట్లీ. ఆ అమ్మాయి ఎలా మాట్లాడితే అలాగే మాట్లాడడానికి ట్రై చేస్తుంది, అంత ఇష్టం అన్నట్టు. ఆ సాంగ్స్ అయితే ఇంకా పిచ్చి దానికి. మీ అండ్ మై ఫ్రెండ్. నాకు నైటే బాడీ పెయిన్స్ స్టార్ట్ అయిపోయాయి. అనుకున్నాను మార్నింగ్ వచ్చేసరికి ఖచ్చితంగా ఫీవర్ వచ్చేస్తుందని. సో మార్నింగ్ లేవగానే ఫీవర్ వచ్చేసింది. సో మెడిసిన్ వేసేసుకున్నాను. సో భయపడాల్సింది ఏం లేదు. వ్యాక్సిన్ వేసుకుంటే ఖచ్చితంగా ఫీవర్ రాదు అని కాదు, ఫీవర్ వస్తుంది అని కాదు. ఫీవర్ వస్తే మెడిసిన్ తీసేసుకోవాలి అంతే. సో దిస్ ఈజ్ మై వీడియో. ఇఫ్ యూ గైస్ లైక్ మై వీడియో, గివ్ మీ బిగ్ థమ్స్ అప్ అండ్ షేర్ యువర్ ఫ్యామిలీ మెంబర్స్ అండ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ అండ్ బెల్ సింబల్ ప్రెస్ చేయడం మాత్రం మర్చిపోకండి, ఎందుకంటే నేను వీడియోస్ చేస్తే మీకు నోటిఫికేషన్స్ వస్తాయి. సీ ఇన్ ద నెక్స్ట్ వీడియో. బాయ్ బాయ్ గైస్. జై శ్రీకృష్ణ.